ลูกสาวพาไปสู้ตั้ง 25,000 ที่ห้างสปาต้ากรุงเทพฯ คอขาดกับสปาต้า ห้างปาต้า นั่นแหละ เท่าใดก็ 25,000 เอาไว้เล่นเฟซเล่นไลน์ เขาเรียกไอ้ร้อย ไอ้ไร ไอ้ที่เขานั่งเองลูกไก่อะ ไอ้ร้อยอะ แท็บเล็ต ทำแกนตายโหงอะ แท็บเล็ต เล่นเป็นนะ ค่ะ นี่รู้ไหมที่ต้นคอนี่ติดสัญญาณไวไฟ ใช่อะ เน็ตไง คนไม่สู้แล้ว กูเลยไม่รับแล้ว มาพระเราหน่อยนะ ค่าเน็ตนี่วันเท่าใดอะโยม ก็ไม่คิดเป็นรายวัน ก็คิดเป็นรายชั่วโมง ชั่วโมง 150 ค่าเน็ตอะ ไม่เน็ตก็ต้องบีบ 2 ชั่วโมง บางทีอันปลุกมัน โอ้ เล่นได้ เอา ก็ทันสมัยเป๊ะในยุคนี้อะ เข้าใจปะ อุ๊ย ใครว่าไลน์มาเลยอะ ให้ป้อเปิดเครื่องนี่ไม่ได้ อุ๊ย เดี๋ยวเหงา ส่งข้อความเลย อุ๊ย ตายแล้ว เดี๋ยว โอ้ย ของฉัน ของฉัน อ๋อ ไม่ลืมมากู จะตอกขึ้นกันหรือที่กันใจ เดี๋ยวไปดูก่อน ไม่รู้ใครไลน์มา ตายแล้ว ตาก็ไม่ค่อยชัด นี่ไว้ลูกเปลี่ยนเครื่องใหญ่กว่านี้ แล้วมันดูยาก อุ๊ย ของจัง พวกแว่น ใครพาแว่นตามาตั้งไว้วะ อ๋อ อย่าแหนมเปลือกหลกเนี่ย มาจริง มาป้าเนี่ยไม่ตึกออก นี่มาติดอยู่ช่องกว่าอย่างมันกับแว่น ได้กล้องเอาไปไหนวะ ตำต่องหูวะ ต่องหูหลกเนียงสวยวะ อ๋อ แม่ค้าขนมจีนงานห้วยยอด แหล่นั่งเดียว อ๋อ โพสต์เร็วนะ จังแม่ค้าขนมจีนเล่นไลน์เลย แหล่โพสต์รูปปักหน้อไว้เต็มตาหน้าจอ แหล่หัวบอกวินแล้ว อ๋อ ถามนายหนังว่าขนมจีนที่พามาเลี้ยง อร่อยไหม อ๋อ เดี๋ยวไลน์กลับไปก่อน ป้อหลวง ป้อหลวงเออ กินเขียนเพื่อ ไม่เล่นอยู่เพื่อที่พิมพ์ไม่เป็นน่ะ กินก็ ก ไก่ สระอิ น หนู อ๋อเหรอ ก ไก่ สระอิ ไหน น หนูวะ หาไม่เจอเลย ไหน น หนู อ๋อ เดโยในปากแมว โยพรือ ป้อหลวง ร้อยเขียนเพื่อ ร้อยกะ ฆ หีบ ม ม้า อ อ่าง ย ยักษ์ เด้ เด้ ซอยเป็นแล้วอัน ดูดิ ไม่ใช่ร้อยแล้วอะ ว่าไปแล้ว วินก็จะตายแล้ว อ๋อ โยมเอ้ย อย่าจ้องกันไปเอ้ย อ๋อ เอา ม ม้า ออก แต่ใส่ ร เรือ เข้าไป ว่าใส่หนังสือมันกดๆ กิน ร้อยมาก นมจีนหลาก ยอด เอายอดมาไว้ที่หลักเลย ปลาไว้ยอด 10 บาท จาน 15 800,000 ใส่ดาษทิชชู่แทนปลา ส่งไปให้แม่ค้าขนมจีนเลย เล่นกันเพแม่ค้าขนมจีนกันที่เพื่อนหลักปักหน้อหมดบ่เลย ชาติตันสมัยคนแก่อยู่ ฉันเชื่อแล้ว คือเราจะเป็นเพื่อนกันตั้งหมดไง คือจะได้รู้ความเคลื่อนไหว ใช่ไหมวะ อุ้ย แม่ค้าขนมจีนส่งกลับมาแล้ว เดี๋ยวไปดูก่อน เขียนว่าปือว่า ตำให้แดกแล้วยังปากปลีด อ๋อ ตัวอะไรจ้า เอเชีย ไอ้ยา ร้อย เจ้าดีเว้ย นักร้องรุ่นดำนะ เอเชีย อยู่งามเว้ย น้องคะ ให้ได้แต่ช่วยปณีเถอะ พี่ตั้งแต่เกิดมาในชีวิตนี้ไม่เคยพบนารีคนไหนที่งาม มีรูปพรรณ ผิวพรรณประสาทท่าน